จังซี่นะครับ ใหญ่หนึ่ง หน่อเต่าครับ หน่อเต่ากับหน่อแหนงบ่ แม่นครับ ดีนะครับ ก่อน ตายแห้งครับ แม่นครับ มากลาง ฝุ่นตั้งฝุ่นตั้งฝุ่นตั้งนี่ หมากะเห่า หน่อไม้กะหลายครับทางนี้ นี่ครับ จริงๆครับพี่น้องนะ นี่ อุ้ย แหนงนี่ อุ้ย แหนงเดียวนี่ สุดยอดเลยครับนี่ หน่อยางงามนี่ นี่ครับ สวัสดีครับ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนครับ มาพ้อกันกับสาวมาในป่าไผ่อีกแล้วครับ มื้อหนึ่งของในการหาหน่อไม้ไฟครับผม มื้อที่สามแล้ว แม่นครับ ครับผม มื้อนี้ก็จะพามาหาแหนงครับผม คันบ่มีแหนงจะพาไปหาหน่อเด้อครับผม หมู่ว่ามื้อนี้แหนงสิออกให้สองบ่าวหักบ่น้อครับนี่ ก็ไปลองลุ้นกับสองบ่าวครับผม คันบ่ได้แหนง ไปลุยหน่อกันต่อเลยครับผม ไปครับ ไป สวัสดีพี่น้องสู่ผู้สู่คนครับผม มาจวดกับสองบ่าวครับผม จังซี่นะครับ ใหญ่หนึ่ง หน่อเต่าครับ หน่อเต่ากับหน่อแหนงบ่ แม่นครับ ดีนะครับ งามๆเลย ดีนะครับ สองแหนงครับนี่ แหนงที่เอารอบก่อนครับ นะครับ จริงๆครับพี่น้องนะ คือจังเต่าเลยครับ แหนงกับบักหลายนะครับ แหนงครับ ที่แหนงหนึ่งงามๆครับ อุ้ย แหนงข้างใน ที่ละ ฟังเสียงครับ ดู มันเป็นแหนงอ่อนๆครับผม เดี๋ยว แหนง ระวังหนามด้วย หน่อไม้แนวนี้หนามหลายเด้อครับพี่น้องครับ พี่น้องไปหากันระมัดระวังเด้อครับ ครับ ข้างนี้ได้บ่ คนทางใน ตามันสิกระไดเด้อครับนี่ ตามันขึ้นไหม ดีป่ะ อ๋อ นี่ อุ้ย สมโพธิโพดนะครับนี่ แต่ว่าหาแหนงหน่อยเนาะ นี่ครับ แหนงบ่ใหญ่ปานใดครับ แต่เอาได้ครับ สิไปให้บ่าวพุ่มนั่งปอกคักๆเบิ่งพี่น้องเลย ฟังเสียงหัว ฟังเสียงหัวเด้อครับนี่ ว่าซั่นนี่ เจ้าก็สิได้ปอกเจ้าก็คือเก่าล่ะ มันสิปอกเป็นแหนงใหญ่ๆเลย แหนงน้อยให้ไผปอกมัน จ้า เอาให้เป็ดกิน เอาให้เป็ดกิน นี่จังสิข้อยก็บ่ได้เอาไปให้เจ้าดอก นี่ครับ นี่น้ำแหนงน้ำตาเพิ่นครับ เอาอยู่ หน่อยเถอะ เป็นเจ้านั่งปอก อันนี้เอาได้อยู่นี่ ทางในก็ได้เอาได้บ่ล่ะนี่ ทางนี้ก็มี ได้บ่ บ่ได้ก็ต้องเอา ไม่แห้งครับ โอ้ ปลาต้นมือเหล็กครับ แม่น บ่มีคำว่าบ่ได้ครับนี่ มันที่ละ คุ้มเอาตัวไหนล่ะครับพี่น้อง เพิ่นขึ้นยาวครับ นี่ พี่บัด นะครับ โอ้ มื้อนี้มานี่ บ่ค่อยหลายครับผม เพิ่นเริ่มยาวแฮงครับ ดีแล้ว ถ้าผิดนี่ โอ้ ได้บ่ เอาไปปลายมันก็ได้ จังสิเอาบ่นี่ ปอกใส่ข่อยนี่เด้อ บ่ บ่ เอาโลด เอาอยู่ เสียดาย นั่นๆ ว่าไง ปานนั้นว่าหือ พูดแม่นครับ แม่นบ่ ครับ เพิ่มเบา ได้ปะ ได้ครับ ปอกใส่กันเอา โอ้ มาเนาะ ตาเพิ่นก็สิสูงนะครับนี่ ของป่านี่ก็หากินยากนิดหน่อยเนาะ แม่นครับ คือของบ้านครับ ของบ้านนี่ เขาจะย่างไปสับอยู่หลังบ้านก็ได้กินด้วย แม่นครับ โอ้ เนี่ยเป็นหักเรา พี่ ตัวพุ่นก็สูงโพดโพครับพี่น้อง เอาก็บ่ถึงมัน พ่อก็ได้ ไม่ต้องเอา แม่น ปล่อยขึ้นมา แม่นเอาก็เอาบ่ถึงหรอกเบาเลย ระวังตานี่ นะครับ นี่ปลายนี่ มันไม่อยู่ครับ โอ้โห น้ำมันใหญ่หนึ่ง แม่น พี่ โอ้ย พี่ โอ้ ระวังตานะ น้ำตาเพิ่น ได้เบิดครับ เพราะว่าเพิ่นอันใหญ่ครับเนี่ย โอ้ย มันเทิง โอ้โห อัดตู้ก็ได้ นี่ อุ้ย แหนงนี่ อุ้ย แหนงเดียวนี่ สุดยอดเลยครับนี่ ท่านเบิดได้เทิงๆ หมุนเอากันที่ใดเพิ่นครับ เนี่ยพอได้ตื่มนะครับผม ตัวนี้กำลังออกครับ งามงามเลย น้อยอยู่ข้างหลัง แม่น โอ้โห ก่อนอีกนี่ หมากับเห่าข่อยเด้อพี่น้อง ข่อยสิเห่าหมาแทนได้มัน เห่าจังไดล่ะ จัด ครับ มาใส่นอน คุณได้บ่ทางคุณ ได้บ่ ได้อยู่ ไม่ค่อยเอาก็ได้ เอาทางนี้ก่อน เอาพี่ก่อน เออ ถ้าเฮาท้อ มันจะเพิ่นเฮาไปดอกเบาเลย เอาไปต้ม ถ้ามื้ออื่นได้กินก็ไปตำหุ่งครับ ที่บ้านสองหน่อ อุ้ย ก่อน ตายแห้งครับ แม่นครับ มากลางห้อง ฝุ่นตั้งฝุ่นตั้งฝุ่นตั้งนี่ มากะเฮา หน่อไม้กะหลายครับทางนี้ อยู่ตรงนี้ เฮ้ย ตอนนี้สองบ่าวกำลังมาเด้อครับนี่ แหนงอยู่สองแหนง นะครับ หักแบบมั่นมืออีหลีครับพี่น้องนี่ นี่ อุ้ย งามๆครับ เศร้าห้องสลาเอ้ย แสดงว่าเฮาสองคนบ่บางนี่ เฮ้ย กอละกำละกำนะครับ โอ้ย เอายางงามเลย นี่ครับ พุ่น ทางพุ่นบาด นี่ดิ แหนงหนึ่ง สองแหนงต้น หน่อมันกำลังแตกขึ้นมาใหม่ครับ มันมีพวกกระหลายปานใดครับ แม่นครับ ว่าส่วนเก่าที่สองบ่าวไป 2 มื้อที่แล้วก็หน่อยครับผม ก็เลยย้ายมาถัดมาอีกครับ เป็นบ่อสร้างผมแบบ ไหนวะ ก่อนนี้อันนี้เพิ่นน้อย ไปก่อนข้างหน้าครับ ระวังตาย ระวังตาย เดี๋ยวมื้อรุ่นสิพาพี่น้องไปหม่นหาหน่อแล้วครับบัดนี้ แหนงเริ่มบ่มีแล้วครับ นี่ไหนบ่าวต้น โอ้ มื้อนี้บรรยากาศก็คือเก่าครับพี่น้อง ฮ้อนคักครับ ลุยอย่างคักเนาะ แม่น เดี๋ยวเฮาค่อยเอาไปเทพี่น้อง แม่นครับผม มันก็ได้อยู่ครับ หลายเติบอยู่ รถอยู่พุ่น รถที่แบบนี้ ย่าง งอไปขึ้น มื้อนี้ได้บ่หลายครับ แม่นครับ มาได้บ่หลายกะหมานเติบอยู่ครับผม มื้อนี้สิพาพี่น้องไปหาหน่อเนาะ แม่นครับผม โอเคมาพี่น้องนี่นะครับ แหนงเพิ่นก็สิเริ่มน้อยแล้วครับ เพิ่นพอมีได้เก็บได้เล็มอยู่ครับผม แต่หั้นสิบ่หลายครับ โอ้ย เอ้ย มันสิล่ะ ได้ทั้งหน่อเนาะ แต่ว่าก็หน่อบ่ใหญ่ครับ มื้อ แม่น มื้อหน้าจั่งสิไปลุยเบิ่งครับผม ว่าหม่องที่บ่าวจ่งไว้สิยังสิใหญ่อยู่บ่ แม่นครับผม คันสิใหญ่ก็สิประมาณนี้แหละครับ ครับ ว่าตอนนั้นถิ่มไปก็เต้าน้อยๆ ครับผม มื้อนี้เลาะหายากกว่ามื้อวานกับมื้อก่อนครับผม ว่าแหนงเพิ่นก็เบิดไปนำครับ แม่นครับ เพิ่นใหญ่บ่ทันเนาะ แม่น สองบ่าวก็มาเล็มเอา เล็มเอา แม่นครับผม อากาศร้อนแฮงครับพี่น้อง คันบ่มีลมนี่ โอ้ย สองบ่าวอยู่บ่ได้แท้ครับ ยังดีครับที่มีลมให้สองบ่าวนำ ฝนก็บ่ตกลงมาเนาะ แม่นครับ ทางบ้านพี่น้องฝนตกแล้วบ่น้อครับ ตกแต่ทางอุบลมื้อหั่นเฮาไปเก็บ แม่น ตกก็ตกได้สองเที่ยวสามเที่ยวครับ แล้วก็แห้งเลยครับดิน เอ้า นี่แหละครับผม ผลงานของสองบ่าวครับ พาพี่น้องมาลุยป่าหน่อไม้ครับ แม่นก็หมานเติบครับผม โอ้ย มื้อนี้ก็สุดยอดอีกมื้อนึงครับผม หาไปแกงครับผม แน่นอนได้หลายก็ ซ่อยสนับสนุนสองบ่าวไปเรื่อยเด้อครับพี่น้อง หน่อก็หน่องามๆ แหนงก็แหนงงามครับผม เอาละครับ สำหรับคลิปนี้สองบ่าวก็สิขอตัวลากลับบ้านก่อนครับ ไว้พ้อกันคลิปหน้าคลิปใหม่ เดี๋ยวมาลุ้นกันว่าสองบ่าวสิพาไปม่วนแก่ใดอีกครับผม เสียงหยังน้อบัดนี้ เสียงพี่น้องมากครับผม เอาละครับ สำหรับคลิปนี้สองบ่าวขอตัวลาไปก่อนครับผม ขอต้นสวัสดีครับ สวัสดีครับผม ครับผม สวัสดี เอฟเฟกต์ เอฟเฟกต์มาโดยอัตโนมัติครับผม